안녕하세요. 제가 이렇게 두 개의 에어 서큘레이터를 샀는데요. 왼쪽에 보이는 게 이제 신일에서 나온 선풍기로 유명한 회사죠. 신일 에어 서큘레이터고, 오른쪽에 있는 게 파세코라는 브랜드의 에어 서큘레이터입니다. 이제 왼쪽에 있는 까만 신일 제가 지금 직접 쓰고 있고요. 오른쪽에 파세코는 디자인이 예뻐서 이제 그리셔 큰아버지 드리려고 산 건데 한번 어떤 차이점이 있는지 좀 살펴볼게요. 왼쪽에 신일 에어 서큘레이터 같은 경우에는 몸통 부분에 버튼이 있습니다. 그래서 뭐 좌우, 상하, 시간 조절, 뭐 전원, 풍량 조절 이런 버튼들이 있고, 이쪽에 이렇게 약간 LED 판 같은 게 조그만 게 있어서 지금 몇 단계 풍량으로 나오고 있는지 볼 수가 있고요. 이제 이 에어 서큘레이터 구입하시면은 리모컨도 같이 주는데 이런 리모컨을 줍니다. 엄청 작아요. 엄청 작고 이 펜 뒤에 보면은 이렇게 리모컨을 보관할 수 있는 칸이 있어서 이렇게 넣어 놓을 수 있는 공간이 있습니다. 그래서 저희는 이제 요거를 방 모서리 쪽에다 두고 이 리모컨을 침대 바로 옆에 놓고 이렇게 리모컨으로 사용을 하는데요. 보시면은 이제 유압풍, 제일 약한 바람이죠. 유압풍이랑 터보 바람 한꺼번에 조절할 수 있는 버튼이 있고, 뭐 시간 버튼, 풍량 버튼 이렇게 있습니다. 한번 작동하는 걸 먼저 신일 먼저 보여드릴게요. 이렇게 까만색 모델이랑 하얀색 모델이 있는데 하얀색을 사려고 했더니 한 2배 가까이 가격이 비싸더라고요. 뭐 인기가 많아서 그런지 왜 그런지는 모르겠지만, 그래서 저는 일단 그냥 한 10만원, 9만원, 10만원 정도 가격대에 이 까만색 모델을 샀습니다. 지금은 이제 보시는 것 같이 2단계로 되어 있는데 거의 뭐 소리가 없습니다. 안 들립니다. 되게 이 모터 돌아가는 소리, 이 기술력은 진짜 좋아진 것 같아요. 저는 사실 옛날 구형 선풍기만 써보고 이런 종류로 거의 안 썼었거든요, 계속. 그러다가 지금 이제 올해 샀는데 되게 좋아졌네요, 기술이. 한번 동계를 올려보면 한 7단계만 돼도 거의 비바람 태풍 불 때 맞고 서 있는 그 정도 바람색이 됩니다. 이게 이제 에코 바람, 유압풍, 거의 올 듯 말 듯한 그런 바람이고요. 이제 이 신일 선풍기, 신일 에어 서큘레이터의 좋은 점이 먼저 상하, 여기서 상하 조절 버튼을 누르면 이렇게 얼굴이 위로 돌아가는데 완전히 천장까지 볼 때까지 쭉 다 올라갑니다. 근데 좀 이 신일의 단점은 느리게 움직여요. 좀 얼굴이 느리게 돌아갑니다. 여기에다가 이제 좌우 조절까지 버튼을 누르면 좌우로 돌아가는데, 좌로 가서 이제 위를 보고, 이거를 뭐 3D 회전 이렇게도 표현을 하더라고요. 이 좌우 조절을 하는 것도 30도 안에서 움직일 건지, 뭐 60도 반경에서 움직일 건지, 90도 반경에서 움직일 건지 선택을 할 수 있습니다. 근데 이게 뭐 그렇게 중요한가? 중요할 수 있겠죠. 되게 이 움직이는, 고개 움직이는 것도 굉장히 부드럽게 움직이고 소음도 진짜 적습니다. 조용합니다. 저는 이거 딱 처음 샀을 때 첫날 딱 가동해보고 되게 잘 샀다고 생각을 했어요. 여기 디자인도 되게 세련되게 터치식으로 잘 돼 있고 로고를 바꿨더라고요. 이 로고를 바꾼다는 건 기업에서 굉장히 큰일 아닙니까? 그만큼 좀 디자인에 이번에 굉장히 신경을 많이 썼구나 라는 것을 느낄 수 있었습니다. 네, 그 다음에는 이제 오늘 도착을 했어요. 두 번째로 산 파세코 에어 서큘레이터입니다. 일단 딱 첫눈에도 보이시듯이 디자인 면에서는 솔직히
좀 파세코가 훨씬 우월해 보입니다. 약간 샤오미 느낌도 나고요. 그리고 이 로고 부분을 이렇게 시원해 보이는 메탈 소재로 처리한 게 좀 신의 한 수 같아요. 이게 굉장히 시원해 보이고, 여기 몸통 부분도 보시면 약간 유리, 그 갤럭시 뒷면 소재 같은 그런 유리 소재로 돼 있어서 되게 청량해 보여요. 훨씬 예쁘고 약간 카페 같은 분위기가 난다 라고 볼 수 있고요. 여기서는 이제 이런 원형의 리모컨을 줬는데, 이렇게 뭐 리모컨 자체는 그렇게 고급스러워 보이진 않아요. 리모컨은 아까 신이 더 예뻤던 것 같아요. 근데 이제 여기서 놀랄만한 점이 뭐냐면, 이 리모컨은 이 얼굴에다가 이렇게 자석을 붙일 수가 있습니다. 아이디어 너무 좋죠? 그래서 이 리모컨이 이렇게 동그랗게 신기한 모양으로 생겼던 거예요. 여기 이렇게 붙여놨다가 필요할 때 이렇게 꺼내서 쓸 수 있고, 또 신기했던 기능이 동작 감지라고 해서 이 기능을 켜놓으면 이제 이 주변에, 서큘레이터 주변에 사람이 없다, 움직임이 없다 라고 하면 이 스스로 기계가 꺼질 수 있는 그런 기능이 있더라고요. 그러면 풍속을 한번 느껴볼게요. 일단 지금 1단계로 설정이 되어 있는데 굉장히 조용하고요. 네, 신일과 마찬가지로 아무 소리도 들리지 않습니다. 사실 뭐 이렇게 그 바람 색이나 조용한 거나 이런 기술은 좀 평준화가 된 것 같아요. 제가 느꼈을 때 신일이나 파세코나 둘 다 되게 좋고 소리 안 들려요. 그리고 바람도 충분히 강하고요. 한번 올려볼게요. 지금 8단계까지 올렸는데 이게 이제 최강이거든요. 최강 바람 세기. 12단계까지 조절이 되고 충분히 강력한 바람. 이제 파세코의 경우 달랐던 게, 아까 신일은 하늘도 쳐다보고 아래도 쳐다보고 왔다 갔다 3D 회전이 됐잖아요. 근데 파세코 같은 경우에는 이 고개를 수동으로 이렇게 올릴 수는 있어요. 근데 완전히 천장까지 되진 않고 이 정도까지만 이제 올릴 수 있고, 이게 자동으로는 조절이 되지 않는다. 그리고 여기 몸통 쪽에는 아예 버튼이 없게 굉장히 깔끔하게 되어 있습니다. 전원 버튼이 끄지 않습니까? 끄면 이 머리가 제자리로 돌아와서 끝납니다. 이 점은 조금, 저기 신이 지금 삐딱하게 돼 있는 거 보이시죠? 되게 좀 섬세한 분이 이 선풍기를 만든 것 같아요. 네? 그냥 디자인 중요하시면 파세코 사도 충분히 저는 만족할 거라고 생각을 합니다. 그래서 신일과 파세코 에어 서큘레이터 오늘 한번 비교해 봤고요. 근데 찍고 있는 사이에 또 보국 이 에어젯이 도착을 했습니다. 이것도 한번 살펴볼게요. 보국은 그리시 아버지 드리려고 합니다. 여기는 이렇게 몸통에 버튼이 있는데 이렇게 휠 방식이네요. 풍량을 이렇게 조절을 할 수가 있고, 여기 자연풍, 수명풍, 뭐가 다른지 잘 모르겠고요. 한번 회전을 한번 해볼게요. 약간 신일보다는 지금 좀 버벅대는 모습을 보이고 있습니다. 부드럽지가 않네요, 올라가는 게. 이게 약간 차이가 나네. 여기도 그리고 굉장히 아까 그 신일이 좀 느리다고 했었잖아요. 보국은 좀 더 느린 것 같아요. 그리고 이제 보국 같은 경우에는 바람 세기 조절은 4단계로 됩니다. 지금 1단계로 되어 있고요. 3단계가 거의 다른 지금 옆에 있는 서큘레이터들의 한 8단계 정도 되는 것 같고, 4단계가 최강. 얼굴은 약간 동그라미 같기도 하고 네모 같기도 한 얼굴이고요. 이렇게 생겼고, 여기 보시면 리모컨 수납함이라고 되어 있는데 여기다 넣을 수 있어요. 이렇게. 뭔가 약간 가격은 사실 세 개가 다 비슷하거든요. 둘 다 되게 귀여운 디자인인데 이건 약간 세련된 느낌이고, 에어젯은 약간 삐리리포 로봇 친구 같은 느낌이에요.
디자인은 1등, 2등, 3등. 기능은 뭐 다 평준화돼서 비슷한 것 같아요. 그럼 오늘 에어 서큘레이터 비교는 여기까지 하겠습니다. 다들 시원한 여름 보내세요. 안녕.